예전에는 일이다마다 바빠서 정신없이 살았죠. 아이들이 독립하고 저희도 좀 여유가 생겼을 때 가정 위탁 제도를 알게 됐어요. 부모의 사정으로 아이가 혼자가 됐는데 돌봐줄 이웃이 없다면 이 아이는 대체 어디로 가야 할까요? 이런 안타까운 상황의 아이들이 너무나 많더라고요. 고민 끝에 정식 교육 과정을 거쳐서 위탁 부모가 되었습니다. 아이가 부모의 품으로 돌아갈 수 있을 때까지 큰아빠, 큰엄마가 되어줄 거예요. 우리한테 와줘서 고마워. 보호가 필요한 아이들을 위해 위탁 가정이 되어주세요.